现年63岁嘅吕良伟，近日百忙之中都抽时间陪老婆杨小娟周围游山玩水。唔少网民除咗盛赞佢哋保养得宜之外，更加羡慕佢哋结婚19年都依然十分恩爱啊！有传当年因为投资房地产搞到负资产嘅吕良伟，全靠太太嘅支持先成功翻身。纵横商海多年嘅杨小娟为老公提供咗好多投资嘅意见，外界估计吕良伟嘅身家已经有几十亿啦。